Guys, welcome back to the Fashion Verge. My good looking and amazing gentleman నేను ఇప్పుడు గణేష్. మన అబ్బాయిలకి కొంచెం సిగ్గు ఎక్కువ. మనలో చాలా మంది వరకు ఇంట్రోవర్ట్స్ ఉంటాం అనమాట. ఎవరిని అప్రోచ్ అవ్వాలనుకో, ఎస్పెషల్లీ అమ్మాయిలని అయితే అస్సలు అప్రోచ్ అవ్వాలనుకో అనమాట. దెన్ యు ఆర్ ఎట్ ద రైట్ ప్లేస్. దిస్ ఈజ్ ద వీడియో ఫర్ యూ. ఎందుకంటే ఈ రోజు మన వీడియోలో హౌ టు మేక్ గర్ల్స్ అప్రోచ్ యూ వితౌట్ ఈవెన్ టాకింగ్. ఓకే, సౌండ్స్ ఇంట్రెస్టింగ్. లెట్స్ గో ఇన్ టు ద వీడియో. లెట్స్ రోల్ ద ఇంట్రో. వీడియో లాస్ట్ దాకా చూసేయండి. గైస్, ట్రిక్ నెంబర్ 1 ఏమీ లేదు, కూడా మెయింటైన్ ఓపెన్ బాడీ లాంగ్వేజ్. ఓపెన్ బాడీ లాంగ్వేజ్ అంటే ఇలా ఉన్న బాడీని ఇలా ఓపెన్ చేయడం కాదు. మీరు కానీ ఇయర్ ఫోన్స్ పెట్టుకుంటే ఇయర్ ఫోన్స్ తీసేయడం, చేతులు కట్టుకుంటే నార్మల్గా నించోవడం, ఇలా ఉంటే మాత్రం కొంచెం ఓపెన్గా నించోవడం, ఇలాంటివన్నీ వస్తాయన్నమాట. సో దట్ అవతల అమ్మాయికి అర్థమవుతుంది, ఇఫ్ ఎట్ ఆల్ షీ ఈజ్ ఇంట్రెస్టెడ్, ఓకే హీ ఈజ్ నాట్ ఎట్ ఆల్ ఆక్యుపైడ్, లెట్స్ గివ్ ఎ ఛాన్స్, ఒకసారి మాట్లాడదాం, లెట్స్ టేక్ ఎ షాట్ అని చెప్పి మిమ్మల్ని యూ హ్యాండ్సమ్ గై నీ దగ్గరకు వచ్చి మాట్లాడదు అనమాట. సో యూ గోట్ ఓపెన్ యువర్ బాడీ లాంగ్వేజ్. ఆ ఓపెన్నెస్ని మెయింటైన్ చేయండి. కొంచెం ఫ్రీగా ఉండండి. ఇలా ఇలా ఉండకూడదు, జోబులో చేతులు పెట్టుకోవడం, నార్మల్గా నించోండి. సో దట్ షీ కెన్ నోటీస్ అండ్ కమ్ టు యూ. ట్రిక్ నెంబర్ 2, ఇట్స్ ఆల్ ఇన్ ద ఐ కాంటాక్ట్ గైస్. ఐస్, ఉమెన్ అబ్జర్వ్ ఐస్. మనం అంటే ఉమెన్లో చాలా చూస్తాం, కానీ అమ్మాయిలు మాత్రం మన కంట్లో చూస్తారనమాట. ఎందుకంటే అమ్మాయిలు చాలా స్మార్ట్ గైస్. మన కళ్ళుని చూస్తే మన ఇంటెన్షన్స్ చెప్పేస్తారనమాట. సో యూ కూడా మెయింటైన్ దట్ ఓపెన్ ఐ కాంటాక్ట్ యాజ్ వెల్. ఇప్పుడు చాలామంది అమ్మాయిలు కానీ చూస్తే మాత్రం ఇలా వద్దురాబాబు, ఎందుకురాబాబు అని చెప్పి కవర్ చేసేసుకుంటారు. నో యూ గోట్ గివ్ దట్ ఐ కాంటాక్ట్. యూ హ్యావ్ టు గివ్ దట్ స్పోర్ట్ గైస్. పక్క అమ్మాయి చూస్తుందంటే మాత్రం మీరు అలా చూడకూడదు. మీరు కూడా కొంచెం చూసి ఇలా అని చెప్పి కొంచెం ఇలా అని చెప్పి అనాలన్నమాట. మరి ఇలా అలాంటి ఎక్స్ప్రెషన్లు వద్దు. ఓకే, జస్ట్ ఐ థింక్ ఇలా అని చెప్పి బాగుంటుంది అనమాట. సో ఆ ఫన్ అనేది మెయింటైన్ చేయండి కంట్లో కూడా. యూ హ్యావ్ టు మెయింటైన్ దట్. అండ్ చూస్తుంది కదా అని చెప్పి ఇలా అని చెప్పి నవ్వేకండి, కళ్ళతోనే మొత్తం లాంగ్వేజ్ కానిచ్చండి. సో దట్ అట్రాక్ట్ అవుతారు అనమాట ఎదుటి వాళ్ళు. అండ్ షీ విల్ కమ్ అండ్ టాక్ టు యూ. గైస్ వెయిట్, నెక్స్ట్ ట్రిక్లోకి మనం వెళ్ళే ముందు జస్ట్ వీడియోకి చిన్న రిమైండర్ అనమాట. అలా లైక్ చేసి పెట్టుకోండి, ఎందుకంటే ఇంత ఆసమ్ కంటెంట్ ఉన్నది మీకు ఎక్కడ దొరకదు అనమాట. సో మంచిగా కామెంట్ చేసేయండి అండ్ ఆల్సో లైక్ కూడా చేసేయండి. ఈరోజు వీడియో లైక్ టార్గెట్ వచ్చేసి ఒక 7K లైక్స్ ఇచ్చేస్తున్నాను. మంచిగా రీచ్ అవుతుంది అనమాట వీడియో అందరికీ. ప్రతి ఒక్కరికి కాన్ఫిడెంట్ ఇచ్చే వీడియో అందరికీ రీచ్ అవుతుంది. సో మీరు కానీ లైక్ చేసేవండి, లైక్ చేసేయండి అండ్ ఆల్సో కామెంట్ చేసేయండి అండ్ సబ్స్క్రైబ్ కూడా చేసుకోండి మన ఫ్యాషన్ వర్డ్స్కి, ఇన్ కేస్ మీరు ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే. ట్రిక్ నెంబర్ 3, యూ గోట్ హ్యావ్ ఎన్ ఓపెన్ సర్కిల్. ఓపెన్ సర్కిల్కి క్లోజ్ సర్కిల్కి డిఫరెన్స్ చెప్పండి. అసలు సర్కిల్ అంటే మన ఫ్రెండ్స్, క్లోజ్ సర్కిల్ అంటే ఆ సర్కిల్లో ఎవరిని జాయిన్ చేసుకోరు, మీకు మీరే ఇంకా ఎవరిని తెచ్చుకోరనమాట బయట నుంచి కూడా. ఓపెన్ సర్కిల్ అనుకోండి, కొంచెం ఓపెన్గా ఉంటారనమాట. ఎవరు వచ్చినా సరే అందరూ కలిసి మాట్లాడతారు, అందరూ కలిసి వెల్కమ్ చెప్తారు. సో యూ గోట్ హ్యావ్ ఎన్ ఓపెన్ సర్కిల్ గైస్. క్లోజ్ సర్కిల్ అయితే మాత్రం వాళ్ళతో ఉండకండి. అండ్ ఇంకొకటి కూడా మీరు గుర్తుపెట్టుకోవాలి, అమ్మాయిలు మనల్ని కానీ అప్రోచ్ అవ్వాలంటే మనం సింగిల్గా ఉండాలేమో అని చెప్పి అనుకుంటారు. నో, సింగిల్గా ఉంటే మాత్రం వాళ్ళు కూడా సింగిల్గా నడుచుకుంటూ వెళ్ళిపోతారు అన్నమాట పక్క నుంచి. సో ఒక సర్కిల్లో మెయింటైన్ చేయండి, ఒక సర్కిల్లో ఉండండి. సర్కిల్ ఉన్నా సరే మీరు ఆ ఫ్రెండ్స్తో మరీ క్లోజ్గా మూవ్ అయిపోకండి. ఎందుకంటే యు ఆర్ షోయింగ్ దట్ నాకే ఫ్రెండ్స్ ఉన్నారు, నాకు అందరూ ఇష్టం, నన్ను అందరూ ఇష్టపడతారని చెప్పి ఏదో షో చేసినట్టు ఉంటుంది అనమాట. వాళ్ళతో ఉన్నా సరే అప్పుడప్పుడు తన వైపు చూడండి, ఇలా హాయ్ చెప్పండి. సో దట్ వాళ్ళు కూడా హాయ్ చెప్తారనమాట. మొత్తం అందరూ కలిసి వెల్కమ్ చేస్తారు తనని. అండ్ ఫ్రెండ్స్ దాని తర్వాత ఏదైతే అది అవుతుంది అనమాట. సో ఓపెన్ సర్కిల్ మెయింటైన్ చేయండి వెన్ యూఆర్ విత్ యువర్ ఫ్రెండ్స్. గైస్, 4th ట్రిక్ వచ్చేసి కల్చరల్ యాక్టివిటీస్. గైస్, మీరు కానీ కాలేజ్ చదువుతున్న వాళ్ళు వీడియోస్ చాలా బాగా చూస్తారు నా వీడియోస్. సో మీరు ఖచ్చితంగా కాలేజ్ చదువుతున్నారని అనుకుందాం. కల్చరల్ యాక్టివిటీస్ చాలా అవుతాయి. గేమ్స్ అనో, లేకపోతే ఫెస్ట్లనో, లేకపోతే కాంపిటీషన్స్ అనో, ఇలాంటివన్నీ అవుతుంటాయి. వాటిలో వెళ్ళి పార్టిసిపేట్ చేయండి. అలా పార్టిసిపేట్ చేసి మీరు కానీ అందులో నెక్స్ట్ లెవెల్ అని ప్రూవ్ చేసుకుంటే ప్రతి అబ్బాయి వచ్చి మీతో మాట్లాడాలని చెప్పి అనుకుంటారు అనమాట. ఎందుకంటే యూ పర్ఫార్మ్ వెల్. అంతెందుకు, నేను ఇంప్రెస్ అవుతాను. ఎవరైనా మంచిగా డ్యాన్స్ చేస్తే మాత్రం, బాయ్స్ కానీ అమ్మాయిలు కానీ డ్యాన్స్ చేస్తే చాలా బాగా డ్యాన్స్ చేస్తారు, వస్తే వెళ్ళి మాట్లాడదాం అని చెప్పి అనిపిస్తుంది. ఎందుకంటే టాలెంట్ అట్రాక్ట్స్ పీపుల్. సో మీకు కానీ ఆ టాలెంట్ ఉంటే వెళ్ళి ప్రొజెక్ట్ చేయండి. తనకు కానీ నచ్చితే మాత్రం వచ్చి మాట్లాడుతుంది. సో కల్చరల్ యాక్టివిటీస్ ప్లే ఏ మేజర్ రోల్. అండ్ నెట్వర్కింగ్ బాగుంటుంది. ఏదైనా మీరు హెచ్ఆర్ పనులు చేస్తున్నా, మార్కెటింగ్ పనులు చేస్తున్నా మీ ఫెస్ట్లకి, అప్పుడు కూడా ఒక ఓపెన్ సర్కిల్ మెయింటైన్ చేస్తూ అందరినీ కూడా వెల్కమ్ చేయండి. ఏం చేస్తున్నావు, హౌస్ థింగ్స్ గోయింగ్ అని చెప్పి మాట్లాడండి. సో మేక్ యువర్ మూవ్, విచ్ కమ్స్ టు ద 5th పాయింట్, విచ్ ఈస్ డోంట్ వెయిట్ గైస్. ఇప్పుడు నేను ఈ వీడియోలో హౌ టు మేక్ గర్ల్స్ అప్రోచ్ యూ అని అన్నాను కదా అని చెప్పి మీరు కామ్గా కూర్చొని ఆ అమ్మాయి నన్ను అప్రోచ్ అవ్వాలి, నేను అసలు ఏ పని చేయను అని చెప్పి కూర్చుంటే మాత్రం పనులు అవ్వవు. ఫస్ట్ ఐ కాంటాక్ట్ ఇస్తే చాలు. దట్ మీన్స్ యూ హ్యావ్ టు మేక్ యువర్ ఫస్ట్ మూవ్.
జస్ట్ ఇది ఆ ఫస్ట్ మూవ్లు కూడా చేయని వాళ్ళ కోసం వీడియో అనమాట. బట్ మీకు ఆ ధైర్యం ఉంటే మాత్రం మన ఫ్యాషన్ వర్జ్ సబ్స్క్రైబర్స్ అందరికీ ధైర్యం ఉంటుంది, ఎందుకంటే వెళ్ళి మాట్లాడతారు, ప్రతి ఒక్కరితో ఓపెన్గా కాన్ఫిడెంట్గా ఉంటారు, మన కంటెంట్ అలా ఉంటుంది కాబట్టి. సో వెళ్ళి మాట్లాడండి, జస్ట్ డోంట్ వెయిట్. అలా అని చెప్పి అప్రోచ్, ఇప్పుడు నేను ఈ ట్రిక్స్ అన్నీ చేశాను, ఆ అమ్మాయి నన్ను అప్రోచ్ అవ్వలేదు ఏంటిదని చెప్పి ఎక్స్పెక్టేషన్స్ అన్నీ పెట్టుకోకండి. ఓకే, ఎక్స్పెక్టేషన్స్ పెట్టుకుంటే మీరు ఖచ్చితంగా కూడా బాధపడతారనమాట. జస్ట్ బీ ఓపెన్. ఓకే, రిజెక్ట్ చేసినా పర్లేదు, ఆ అమ్మాయి అసలు రెస్పాండ్ అవ్వకపోయినా పర్లేదు, ఆ అమ్మాయి మిమ్మల్ని చూసి వెళ్ళిపోయినా పర్లేదు, జస్ట్ టేక్ ఇట్ ఇన్ ఎ స్పోర్టివ్ మేనర్. ఓకే, పెద్దగా సీరియస్గా తీసుకోకండి, ఎందుకంటే ఆ అమ్మాయి గురించి మీకు తెలియదు, మీ గురించి ఆ అమ్మాయికి తెలియదు. సో దీస్ ఆర్ ద 5 ట్రిక్స్ టు మేక్ గర్ల్స్ అప్రోచ్ యూ వితౌట్ ఈవెన్ యూ టాకింగ్. గైస్, మీకు కానీ ఈ రోజు నచ్చుంటే మాత్రం ఏదైనా సరే చిన్న పాయింట్ అయినా సరే ఇన్ఫర్మేటివ్గా అనిపించింది, హెల్ప్ఫుల్ అవుతుంది బ్రో అని అనుకుంటే మాత్రం ఖచ్చితంగా మన వీడియోకి ఒక పెద్ద లైక్ ఇవ్వండి. అండ్ ఆల్సో మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి హూ ఆర్ స్ట్రగ్లింగ్. సో వాళ్ళందరికీ షేర్ చేశాడు వీడియోని. అండ్ ఆల్సో కింద కామెంట్ చేయండి మీరు కానీ ఇలాంటి ఎక్స్పీరియన్స్ ఏమైనా ఫేస్ చేస్తే మాత్రం. అండ్ మేక్ షూర్ యూ కమ్ ఫాలో మై ఇన్స్టాగ్రామ్, అక్కడ మంచి మంచి అప్డేట్స్ అన్ని ఇస్తూ ఉంటాను అనమాట. అవుట్ఫిట్ ఇన్స్పిరేషన్స్, కలర్ కాంబినేషన్స్, సమ్మర్ వైబ్స్ అన్ని మనం పెడుతున్నాం అనమాట. పోస్ట్ రూపంలో రీల్స్ చాలా పెడతాం. సో వచ్చి అక్కడ ఫాలో అయిపోండి. @BVS Ganesh, లింక్ విల్ బి ద డిస్క్రిప్షన్. అండ్ టోన్స్ ఫ్యాషన్ కూడా ఫాలో అయిపోండి, మన ఓన్ మర్చెండైజ్ లేనది. సో దాని లింక్ కూడా డిస్క్రిప్షన్లో ఉంటుంది. అండ్ మేక్ షూర్ యూ సబ్స్క్రైబ్ టు ద ఫ్యాషన్ వర్జ్ ఫర్ ఆసమ్ కంటెంట్ లైక్ దిస్. ఇలాంటి కంటెంట్ మన మెన్స్ ఫ్యాషన్లోని, గ్రూమింగ్లో, లైఫ్ స్టైల్లో కూడా పెడుతూ ఉంటాను అనమాట. మీకు డెఫినెట్లీ హెల్ప్ అవుతుంది కంటెంట్ అనేది. సో సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఆల్సో బెల్ నోటిఫికేషన్ కూడా ఆన్ చేసుకోండి, సో దట్ నేను వీడియో అప్లోడ్ చేసినట్టు మీకు టంగ్ మన నోటిఫికేషన్ వచ్చేస్తుంది. ఐ విల్ సీ యూ గైస్ ఇన్ ద నెక్స్ట్ వన్.